الحمد لله والصلاة والسلام على رسول الله وبعد. 101ގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ އަލް އަސްރާ އައިސް ޓީވީ ގުޅިގެން ތިޔަބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އަދި މިރޭގެ މިއަދުގެ މައުޟޫޢު އިނގޭތޯ. މިއަދުގެ މައުޟޫޢަކީ ވަރަށް މުހިންމު މައުޟޫޢެއް. އަދި އަޅުގަނޑު ކޮންމެ މީހަކީ ވެސް ދުނިޔޭގަ އުޅެމުން ދާއިރުގަ އެމީހެއްގެ ރިޒުގާ މެދު ކޮންމެސް ވަރަކަށް ނުވަތަ ވަރަށް ބޮޑަށް ހާސްވާ މީހެއް. އަދި މިރޭގެ މައުޟޫޢަކީ أسباب الرزق ނުވަތަ ރިޒުގު އިތުރު ކުރަނިވި ކަންތައްތައް. މި މައުޟޫޢުގަ ތިޔަބޭފުޅުންނަށް އިންސާފުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ މި އިންނެވީ ޝޭޚް ޙަސަން މޫސާ ފިކުރީ. ޝޭޚް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، ވަރަށް ބޮޑަށް އިނގޭތޯ މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގައި ވެސް މި ދެކޭ ވާހަކަތަކެއް ބެލިކަމުގަ ވިޔަސް، ހިނގާ ކަންކަމަށް ބެލިކަމުގަ ވެސް މި ރިޒުގަކީ ވަރަށް ބޮޑަށް މި އެކަމާ ވާގި ކަންބޮޑުވެގެން އުޅޭ ކަމެއް. މި ކެމްޕޭންތަކުގަ ވެސް ވަރަށް ބޮޑަށް ހަމަ މި މީހުންނަށް ހުށަހަޅާ ކަންތައްތަކުގަ މި ހުންނަނީ ދިރިއުޅުމުގެ ކަންކަން ރަނގަޅުކޮށްދިނުން، ފްލެޓެއް އަޅައިދިނުން ނޫނީ އެކަހަލަ އާމްދަނީ އިތުރުކޮށްދިނުން. އާމްދަނީ އިތުރުކުރުން ކަހަލަ ކަންކަން. މި ރިޒުގު އިތުރު ކުރުމަށް އެބަ ހުރިތޯ ވަކި ސަބަބުތަކެއް ނުވަތަ އިތުރު ކޮށްދޭނެ ވަކި ކަންތައްތަކެއް އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނާ މި ގެނެސްދީފަ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އަދި މި މައުޟޫޢަކީ ވަރަށް މުހިންމު މައުޟޫޢެއް. އީސާ ތި ފާހަގަކުރި ފަދައިން ގިނަ ފަހަރަށް މީހުންގެ މި އިހުސާސްތައް ގުޅިފަ މި ހުންނަނީ އެމީހުންގެ އެއްކަލަ ސަވައިވަލް މި ޒަމާނުގަ ބުނާ އިނގޭތޯ ދިރިހުރުމަށްޓަކާ ކޮންމެހެން ބޭނުންވާ އަސާސީ ކަންކަމުގެ ވާހަކަ މި ދެކެވެނީ. އަޅުގަނޑުމެންގެ ގައުމުގަ ވެއްޖެ ބޯހިޔާވަހިކަމުގެ ވާހަކަޔާ. ދެން ބައެއް ކަންކަމަށް އައިސް ބައެއް ގައުމުތަކާ އޮންނަ ގުޅުން ކެނޑުނީމަ ވެސް ކާބޯތަކެއްޗަށް ދަތިވުމާ، ތަކެތީގެ އަގު ބޮޑުވުމާ، މިފަދަ ވާހަކަތައް މި ވަރަށް ގިނަ ގައުމުތަކުގައި ވާދެ އިންފްލޭޝަންގެ ވާހަކަ ވެސް އިނގޭތޯ. މި ހުރިހާ ކަމަކާއެކު މީސްތަކުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެބައޮވޭ. އެކަމަކު އަޅުގަނޑުމެންނަކީ މުސްލިމުންނަށް ވީހިނދު އަޅުގަނޑުމެން މުޅިން ތަފާތު ވިސްނުމެއް ގެންގުޅެން ޖެހޭ އިނގޭތޯ. އެންމެ ފުރަތަމަ ކަމަކަށް މި މައުޟޫޢުގަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާއިރު އަޅުގަނޑުގެ ހިތަށް އަންނަނީ ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ ވަޙީކުރާ ބަސްފުޅެއް. އެލާ ވަޙީކުރަނީ، وفي السماء رزقكم وما توعدون. އުޑުގައި ވަނީ ތިޔަބައިމީހުންގެ ރިޒުޤު، އަދި ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރެވިގެންވާ ކަންތައްތައް. މި އާޔަތުގެ އެ ތަފްސީރުގަ ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ، އެ އުޑުގައި ރިޒުޤު ވަނީ ނުވަތަ ރިޒުޤަކީ އުޑުން ބާވާލެއްވި އެއްޗެކޭ އެ ބުނާ ބަހުގެ މިސާލަކީ ޤުރްއާންގަ ވަރަށް ގިނައިން އާދޭ އުޑުން ރިޒުޤު ބާވާލައްވާ ވާހަކަ ނުވަތަ އުޑުން ވާރޭ ވެއްސާ ވާހަކަ. އިނގޭތޯ؟ އޭގެ މާނައަކީ ވާރޭ، އަނެއް މާނައަކީ ހަމަ އުޑުގަވާ އިލާހުގެ އަތްޕުޅުގައި ވަނީ ތިޔަބައިމީހުންގެ ރޯދި ބަރަކާތުގެ ހުރިހާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ދަންނަންވީ ކަމަކީ، އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީ ހިނދުގަ، އަޅުގަނޑުމެން ރިޒުޤާމެދުގަ ކަންބޮޑުވާންވީ ސަބަބެއް ނެތްކަން. ރިޒުޤު ހޯދުމަށް ދީން އަމުރު ކުރައްވަނީ ސަބަބުތަކުގަ ހިފުމަށް، ޙަލާލު ގޮތުގަ މަސައްކަތް ކުރުމަށް. އެކަމް އެއާއެކުގަސް އެ ރިޒުޤު ދެއްވުން އެއީ ﷲ ތަޢާލާ ޙަވާލުވެވޮޑިގެންފަވާ ކަމެއް. އިނގޭތޯ؟ މީގަ ހަމަ އީސާ އަޅުގަނޑު ހަމަ ހަނދާންވަނީ މި ދިވެހިން އަޅުގަނޑުމެން މި އިސްލާމީ ކޮމިއުނިޓީއެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ތެރޭގަ މި ތިބަ މުސްލިމުން ވެސް އެންމެންނަށް ހެން ގާތްގަނޑަކަށް އެނގޭ އެއް ހަގީގަތް މި އަޖަލު ހަމަނުވަނީސް މަރު ނުވާނެކަން. ހަމަ ކޮންމެއަކަސް ބުނާ މިސާލަކަށް ބަލިއެނދުގަ ކިތަންމެ ދިގު މުއްދަތަކަސް މީހަކު އޮވެދާނެކަން ގަބޫލުކުރޭ. އަމިއްލައަށް މަރުވާން އުޅޭ މީހަކުވެސް އޭނަ ހަމަ އޭނައަށް ލިއްވާފަ އަޖަލު އަދި ނުޖެހޭތީވެ އޭނަ ސަލާމަތް ވެދާ. މި މިސާލަކަށް ކަނޑުމަތީ ހާދިސާއެއްގަ ވިޔަސް ހަމަ ފަތަން ނޭނގޭ މީހަކު ސަލާމަތް ވެދާނެ. އެންމެން ހަމަ އެ ގުޅުވާލާ އެއްކަލަ އަޖަލު ހަމަ ނުވަނީސް މަރު ނުވާނެކަން. އިނގޭތޯ؟ ޤުރުއާންގަޔާ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގައި އެ ވާހަކަތައް އެބަ އާދޭ. އެކަމަކު އަޅުގަނޑު ހައިރާން ވަނީ ހަމަ އެ ބަސްފުޅުތަކުގައި އެބައޮތޭ ރިޒުޤުގެ ވާހަކަ ވެސް. އިނގޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު އޭނާގެ މައިމީހާގެ ބަނޑުގަ މި 3:40 ވަންދެން ލައްވައި. އިނގޭތޯ؟ އެ ފުރަތަމަ 40ގަ ފެންތިއްކެއް ފަދަ، ދެން ގަނޑު ލޭކޮޅެއް ފަދަ، ދެން މަސްކޮޅެއް ފަދަ، އެއަށްފަހުގަ ރަޙިމުގެ މަލާއިކަތުން ފޮނުއްވާ ޙަދީޘް އުޅަނީ، ويؤمر بأربع كلمات. ހަތަރު ކަމަކަށް އަމުރު ކުރެވިގެންވޭ. ފުރަތަމަ ކަމަކަށް އެ ޙަދީޘްގައި އަންނަނީ بكتب رزقه وأجله. އިނގޭތޯ؟ އޭނާގެ ރިޒުގާ، އޭނާގެ އަޖަލާ. ދެން އެއަށްފަހު އަންނަނީ އޭނާގެ ޢަމަލުތައް ތެރެއިން އެއީ ބާއްޖަވެރިއެއްތޯ ނުވަތަ އަބާއްޖަވެރިއެއްތޯ ލިޔުއްވުން. ދުނިޔެ އައުމުގެ ކުރިން އެންމެ ފުރަތަމަ ލިޔުއްވޭ ކަންތައްތައް މީ. ފުރާނަ އަޅުއްވަނީ ވެސް އެ ކަންތައްތައް ލިޔުއްވުމާއެކު. އިނގޭތޯ؟ ބަނޑުގަ އޮއްވާ ރިޒުގު އޭނާ ކާނެ ރިޒުގު ވަނީ ލިޔުއްވިފަ. އަޅުގަނޑުމެން ދިވެހިންނަށް މި ބުނާ ބަސް ހަމަ ރަނގަޅު. އަޖަލު ހަމަ ނުވަނީސް މަރު ނުވާނެ. ހަމަ އެފަދައިން އޭނައަށް ދެއްވާ ﷲ ތަޢާލާ މިންވަރު ކުރެއްވި ރިޒުގު އޭނާ ހަމަ ނުވަނީސް އޭނަ މި ދުނިޔެ ދޫނުކުރާނެ. އޭނަ ދެއްވި ރިޒުގު އެކަނި އޭނަ ކާނެ. އިނގޭތޯ؟ އެހެންވީމަ، ބައެއް ސަލަފުއް ޞާލިޙުންގެ ވާހަކަތަކުގައި އަދި އިމާމު އަޙްމަދު ބިން ޙަންބަލްގެ އަރިހުން ރިވާވެގެންވޭ އެކަލޭފާނު އެހާ ހަމަޖެހިގެން ދުނިޔޭގެ ދިރިއުޅުން ހޭދަކުރެވުނީ ކީއްވެގެން؟ އެހެން ވިދާޅުވަނީ، ތިމަންނަ އެނގޭ ތިމަންނަ ލިޔުއްވިގެންވާ ރިޒުޤު އެހެން މީހަކަށް ނުލިބޭނެކަން. އެހެންވެއްޖެ ދެން ކަންބޮޑުވާންވީ ކަމެއް ނެތެއް ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ތަށީގަ ހުންނަ ކާތަކެތިވެސް އަޅުގަނޑުމެންނަށް ނުކެވިދާނެ އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ހަނދާންވޭ ވާހަކައެއް ދަންނަވާލާނަން އިނގޭތޯ އަޅުގަނޑު ބެލުންތެރިންނަށާ އެއްކޮށް. މިހާރު އަޅުގަނޑު މި ވާހަކަ މި އަޅުގަނޑުގެ އެއްކޮށް މި ބައިވެރިވާ އަނެއް ފަރާތެއް ދުނިޔެއަކު ވެސް ނެތް އިނގޭތޯ؟ ރާއްޖޭގެ ހަމަ ވަރަށް މަޝްހޫރު ޝާހީ އާއިލާގެ ބޮޑު ބޭފުޅެއް އިނގޭތޯ؟ އަޅުގަނޑާ ދިމާވި ކިޔަވަން ހުރި ދުވަސްވަރުގަ ޢުމްރާއިންނާ ޙައްޖުންނާ ވަރަށް ގިނަ. އަޅުގަނޑު މާލެއަށް އައިސް އެބޭފުޅާ ހަމަ ބައްދަލުކޮށްލާ ހިތުން ދަޢުވަތު ދިނީމަ އަޅުގަނޑު ދިޔައީ. ދެން އޭރު އަދި އަޅުގަނޑުމެންނަކީ ވަޒީފާއެއް ލިބި، މި އާމްދަނީ ލިބި، ވަރަށް ދިރިއުޅުން ފެށުނު ހިސާބު އިނގޭތޯ. އެކަމް އެބޭފުޅާ ބައްދަލުކޮށްލަން ދިޔައިރު އަޅުގަނޑަށް ފެނުނީ ވަރަށް ތަފާތު މަންޒަރެއް. އެއީ ސުފުރާ މަތި ވަރަށް ތަނަވަސް. މެންދުރުގެ ކެއުމަކުން ބައްދަލުކުރީ. އިނގޭތޯ؟ ހަމަ ތަފާތު ބާވަތުގެ ރިހަޔާ، ބަތާ، މި ބަތްވެސް ދެތިން ހަތަރު ވައްތަރެއްގެ ހަނޑުލުގަ ކައްކާފަ، ސަޓަންޏާ ދެން ގޮސް ވަރަށް ފުރިހަމަ ސުފުރާއެއް އިނގޭތޯ؟ އެކަމް އަޅުގަނޑު އޭގަ ހައިރާންވީ ކަމަކީ، އެ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ކެވެން ހުރިއިރު އެބޭފުޅާ އެކަލަ ހަކުރު ބަލި ހުރޭ، ލޭމައްޗަށް ދިއުމުގެ ޕްރެޝަރު ދެން މި ބަލިތަކަށް ފާޑު ކިޔަނީ ކިޔަނު. އެހެންވީމަ ކެވެނީ ވަކި މިންވަރަކަށް ވަކި ގޮތަކަށް އެ ތައްޔާރުކޮށްފަ ހުރި އެތިކޮޅެއް އެކަނި އިނގޭތޯ؟ އެހެން ސުފުރާމަތީ ކިތަންމެ ބައިވަރު ހުއްޓަސް ކިތަންމެ ތަނަވަސްކަމެއް އޮތަސް އޭނަ މިންވަރު ކުރެއްވި އެ ރިޒުޤު މި ކެވެނީ އިނގޭތޯ؟ އަދި މިއާއެކު އީސާ މި މައުޟޫ ފަށާ މި ދަނޑިވަޅުގަ އަޅުގަނޑު ދަންނަވާން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ދަރުސްތަކުގެ ވާހަކަތަކުގެ އަނެއް ހަމަ އަޅުގަނޑުމެން ޕްރޮގްރާމް ބެލުންތެރިން ދަރުސްތަކަށް ހާޒިރުވާ ފަރާތްތައް އަޑުއަހާ އާޔަތެއް އިނގޭތޯ ބަސްފުޅެއް. އެއީ އިންސާނާ ޚަލްޤު ކުރެއްވި ޙިކްމަތް ﷲ ތަޢާލާ ޤުރުއާންގަ ބަޔާން ކުރައްވާ. އެ އިލާހު ވަޙީ ކުރަނީ، "وما خلقت الجن والإنس إلا ليعبدون." ޖިންނިންނާ އިންސީން ވެސް ތިމަން އިލާހު ހަމައެކަނި ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށް މެނުވީ ޚަލްޤު ނުކުރައްވަން. މި ވަރަށް ގިނައިން އަޅުގަނޑުމެން ކިޔާދޭ އާޔަތެއް އިނގޭތޯ؟ މި އާޔަތާ ދެން ވިދިގެން އޮތީ، "ما أريد منهم من رزق." އެމީހުންގެ ކިބައިން ތިމަން އިލާހު ރިޒްޤަކަށް އެދިވޮޑިއެއް ނުގަންނަވަން. "وما أريد أن يطعمون." އަދި ކާން ދެއްވުމަކަށް އެދިވޮޑިއެއް ނުގަންނަވަން. އެއަށްފަހުގަ ވަޙީ ކުރަނީ، "إن الله هو الرزاق ذو القوة المتين." ﷲ ތަޢާލާ ބާރުވެރިވަންތަ އައްރައްޒާޤް، ރިޒުޤު ދެއްވާ އިލާހެއް. އިނގޭތޯ؟ އެހެންވެ އިންސާނާ ޚަލްޤު ކުރެއްވުމުގެ ފަހަތުގައިވާ ޙިކުމަތާ އެކުވެސް މި އެނގުނީ ކާންބޯން ރިޒުޤުގެ ވާހަކަ. އެކަމާ ކަންބޮޑު ނުވާށޭ، ﷲ އޭ ރިޒުޤު ދެއްވަނީ. އިނގޭތޯ؟ އަނެއްކާވެސް އަޅުގަނޑަށް ވަރަށް ފަހުން ފެނުނު ހަމަ މީޑިއާގެ ޕޯސްޓެއްގަ މި ބައެއް ފަހަރަށް އާޔަތްތަކާ އޭގެ ތަފްސީރާ މިފަދަ ޕޯސްޓްތައް ވެސް އަރަބި ޕޯސްޓްތަކުގަ އަޅުގަނޑުމެންނަށް ޝެއާ ކުރެވޭތަން ފެނޭ. އޭގެ ޕޯސްޓްތަކުން އަޅުގަނޑުގެ ހަމަ ނަޒަރު ގޮސް ހުއްޓެނީ ނަމާދާ ބެހޭ އާޔަތަކަށް. އިނގޭތޯ؟ އަޅުގަނޑު މުސްލިމް އެންމެންވެސް ގަބޫލުކުރޭ ފަރުޟު ފަސް ނަމާދު. އިނގޭތޯ؟ ފަރުޟު ފަސް ނަމާދަކީ ދީނުގެ ތަނބު. މި އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "وأمر أهلك بالصلاة." ކަލޭގެފާނުގެ އަހުލުވެރިންނަށް، އާއިލާގެ މެމްބަރުންނަށް އަމުރު ކުރައްވާށޭ ނަމާދުކޮށް، "واصطبر عليها." އަދި އެކަމުގަ ކެތްތެރިވާށޭ. ދެން ނަމާދާ ކެތްތެރިވުމާ ވަރަށް ބޮޑަށް ވަނީ ގުޅިފަ. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "وإنها لكبيرة إلا على الخاشعين." ބިރުވެތިވާ މީހަކަށް ނޫނޭ، އެ ވަރަށް ބޮޑު ބުރަ ކަމެކޭ. އެ ކެތްތެރިވުމާ ނަމާދު ގަޑިން ގަޑިއަށް ކުރުމާ މިކަންކަމަކީ އަސްލު ވަރަށް ބޮޑު އިމްތިހާނެއް. އިނގޭތޯ؟ އެކަމް މި އާޔަތުގަ މި އަންގަވަނީ، "وأمر أهلك بالصلاة واصطبر عليها." އަނބިދަރިންނަށް ނަމާދު ކުރުމަށް އަމުރު ކުރައްވާށޭ، އަދި އެކަމުގަ ކެތްތެރިވެލައްވާށޭ. ދެން މި އާޔަތުގަ އަންނަނީ އިނގޭތޯ ނަމާދަށް ޚުޝޫޢަތްތެރިވުން، ނަމާދުގެ ރުކުންތައް، ސަޖިދަޔާ، ރުކޫޢުގެ ވާހަކައެއް ވެސް ނޫން. މި އާޔަތުގަ ދެން އަންނަ ވާހަކަ އަޅުގަނޑުމެން ހައިރާންވަނީ. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "لا نسألك رزقا." ކަލޭގެފާނަކަށް ނޫނޭ ތިމަން އިލާހު ކިބައިން އަމުރު ކުރައްވަނީ ރިޒުޤު ދެއްވުމަށް ނުވަތަ ކާން ދެއްވުމަކަށް. "نحن نرزقك." ކަލޭގެފާނަށް ވެސް އަދި ކަލޭގެ ދެން އާއިލާއަށް ވެސް ރިޒުޤު ދެއްވުމަނީ ތިމަން އިލާހުގެ ޙަޟްރަތުގެ. "والعاقبة للتقوى." ތަޤްވާވެރިންނަށޭ ހެޔޮ ނިމުމެއް ވަނީ. އެހެންވީމަ އަޅުގަނޑު މި ހިތަށް އަރަނީ ދީނުގަ އަޅުގަނޑުމެން ޚަލްޤު ކުރެއްވުމުގެ މަޤްޞަދަށް އިނގޭތޯ؟ އަޅުގަނޑުމެން ނަމާދު ކުރުމާ މި ހުރިހާ ކަމެއްގެ ވެސް ފަހަތުގަ ﷲ ތަޢާލާ މި ވަޙީ ކުރަނީ އެއްގޮތަކަށް ބަނޑުހައި ހޫނުކަމަށް ބިރުވެތި ނުވާށޭ. އެކަންކަމާ ތިމަން އިލާހު ހަވާލުވެވޮޑިގެންވަމޭ. އިނގޭތޯ؟ މިސާލަކަށް ބަލަމާ ހިނގާ، ވަޒީފާއާ ކަންކަމުގަ ވެސް މުސާރަޔާ އެކުގަ އެބަ ބަލާ އެލަވަންސްތަކާ، އިނގޭތޯ؟ މެޑިކަލް އެލަވަންސާ، ފުޑް އެލަވަންސާ، މި ހުރިހާ އެއްޗެއް އެބަ އާދޭ. އިނގޭ އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންނަށް މިއޮތީ އެހެން އަޅުގަނޑުމެންގެ މެނުސްކްރިޕްޓް އިނގޭތޯ؟ އަޅުގަނޑުމެން ދިރިއުޅުމަށް އަޅުގަނޑުމެންނަށް އަންގަވާފައިވާ ގޮތް އިނގޭތޯ؟ އަޅުގަނޑުމެން ދިރިއުޅެންވީ ގޮތް ﷲ ތަޢާލާ ޤުރުއާނާ އަދި ނަބިއްޔާ ޞައްލައްލާހު ސުންނަތުން މިއޮތީ އެނގޭ. އެ ހުރިހާ ކަމަކު ވެސް މި އެނގިގެން ދަނީ އަޅުގަނޑުމެންގެ ވާޖިބު އަޅުގަނޑުމެން އަދާ ކުރަމުން ދާނަމަ، ދުނިޔޭގަ ﷲ ތަޢާލާ ވަނީ ރިޒުޤު ތަނަވަސްކޮށްދިނުމުގެ ސަބަބުތައް ލައްވާފައި. އެކަމާ ބިރުވެތި ނުވާށޭ. އަނެއް ޚުލާޞާކޮށް ބަލާނަމަ، މި އާޔަތުގަސް މިއާ ފަދައިން ﷲ އަށް ތަޤްވާވެރިވުމާ، އިނގޭތޯ؟ ﷲ އަށް ވަކީލު ކުރުމާ، ގިނަ ގިނަ ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުމާ، ގާތްތިމާގެ ގުޅުން ގާއިމް ކުރުމާ، ބޮޑެތި ފާފަތަކުން އެއްކިބާވުމާ، މިފަދަ ކަންކަމަކީ ރިޒުޤު ތަނަވަސްކޮށްދޭ ސަބަބުތައް. އެހެން ރިޒުޤު ތަނަވަސްކޮށްދިނުމުގެ ސަބަބުތައް ކިޔާލާއިރުވެސް މިއަންނަނީކީ މަތީ ތަޢުލީމެއް ޙާޞިލް ކުރުމަށް. ޝޭޚް، މި މައުޟޫޢުގަ ހަމަ ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ ނޫންތޯ. އެހެންނަމަވެސް ހަމަ ކުޑަކުޑަ އިރުކޮޅަކުން އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. އިންތިޒާރުކޮށްލަވާ. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ޝޭޚް، ވަރަށް ގިނަ އަނެއް ވާހަކަތަކެއް ޝޭޚް ދެއްކެވި އިނގޭތޯ މި ރިޒުޤާ ބެހޭ ގޮތުން. ދެން ރިޒުޤުގެ ބައެއް އަނެއް ސަބަބުތައް ވެސް އަނެއް ކިޔާދެއްވި. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އެންމެ ފުރަތަމަ ހަމަ އެ ރިޒުޤުގެ ސަބަބުތަކުގެ ތަފްޞީލަށް ދިޔުމުގެ ކުރިން އެބަ ޖެހޭ އެނގެން. ބައެއް މީހުންނަށް ހީވާ ކަހަލަ މިހާރު ރިޒުޤޭ ބުނީމަ އެއީ ހަމައެކަނި ކާއެތިކޮޅެއް ނުވަތަ މުސާރައެއް ނުވަތަ މީ ވަރަށް ފުޅާ މާނައެއްގަ އޮންނަ އެއްޗެއް ނޫންތޯ ރިޒުޤަކީ. ކުރު ގޮތަކަށް މާނަކޮށްދީފާނެތޯ ރިޒުޤު؟ އަދި ހަމަ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑުމެންނަށް ހީވަނީ އެއީ އަޅުގަނޑުމެން ހަމައެކަނި އަރުތެރެ މި ތެރެވާ އެއްޗެއް އެކަންޏޭ. އިނގޭތޯ؟ ﷲ ތަޢާލާ ރިޒުޤު ދެއްވުން މާނަ ކުރައްވާނެ ވަރަށް ތަނަވަސް މާނައަކަށް. އެއީ މި ދެން ފަހަތުން އަންނާނެ ވާހަކަ. މިސާލަކަށް އިސްތިޣްފާރު ކުރުމުގެ ވާހަކައިގެ ސައިލަށް ދެއްވާ ރިޒުޤުގެ ވާހަކަ، އުޑުން ވާރޭ ވެއްސަވާ. އިނގޭތޯ؟ ކާބޯތަކެތި ތަނަވަސްކޮށްދެއްވާ. އަނބިދަރިންނާ މުދާ އިތުރުކޮށްދެއްވާ. މި ހުރިހާ ކަމަކީ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ރިޒުޤު. އިނގޭތޯ؟ އެ ދެއްވާ ކޮންމެ ނިޢުމަތަކީ ވެސް އެ ރިޒުޤުގެ ތެރެއިން ހިމެނޭނެ ތަކެތި. އެހެންވީމަ، ހަށިގަނޑަށް ބަލާ، ވަށައިގެން ވާ ތަކެއްޗަށް ބަލާ ވެސް އެހެން ނޫންތޯ؟ ކޮންމެ ކަމަކީ ވެސް އެހެން ނޫންތޯ؟ ދޫކޮށްލާ ނޭވާ އަނބުރާ ނަގަނީ ވެސް އެހެން ނޫންތޯ؟ ހަމަ ރިޒުޤު އެހެން ނޫންތޯ؟ އެހެން އަނެއް ޝޭޚް، ވަރަށް ގިނަ ސަބަބުތަކެއް އެބަހުރި ރިޒުޤު ތަނަވަސްކޮށްދިނުމަށް. ޝޭޚް ވެސް ވަރަށް ހަތަރު ވަރަކަށް ކަމެއްގެ ވާހަކަ ދެންމެ ބަޔާން ކޮށްދެއްވި. މި މިސާލަކަށް ﷲ އަށް ބިރުވެތިވުން ނުވަތަ ތަޤްވާވެރިވުން. އެހެން ނޫންތޯ؟ ކިހިނެއްތޯ ތަޤްވާވެރިވުން އަޅުގަނޑުމެންނަށް ރިޒުޤު އިތުރުކޮށްދޭ ކަމަކަށް މިވަނީ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. އިނގޭތޯ؟ މިހާރު ދެ ކަމަކަށް ބަލާލަން ތަޤްވާވެރިކަމުގެ ވާހަކަ. އެއްކަމަކީ، އީސަ ތި ކުރި ސުވާލެއް، ކިހިނެއް ހޭ ތަޤްވާވެރިވެގެން ރިޒުޤު ތަނަވަސްވަނީ؟ އަނެއް ސުވާލަކީ، ތަޤްވާވެރިކަމަކީ ކޮބާ؟ އަޅުގަނޑު ހިތުން އީސަ ދެން ކުރާނެ ސުވާލު ކަންނޭނގެ. ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ ހަމަ ސީދާ ތަޤްވާވެރިކަން ރިޒުޤާ ގުޅުއްވާ ވަޙީ ބަސްފުޅުތައް ބާވާލައްވާފައި. އިލާހު ވަޙީ ކުރަނީ، ومن يتق الله يجعل له مخرجا. ﷲ ތަޢާލާއަށް ތަޤްވާވެރިވާ މީހަކަށް އޭނާގެ ކަންބޮޑުވުންތަކާ ދަތިތަކުން ސަލާމަތްވާނެ މަގެއް އޭނަ ދައްކަވޭ. އޭނަ މަގެއް ދައްކަވޭ. ويرزقه من حيث لا يحتسب. އޭނާ ހީވެސް ނުކުރާފަދަ ގޮތްތަކުން އޭނާ ރިޒުޤު ދެއްވޭ، ތަޤްވާވެރިވެއްޖެނަމަ. މި އާޔަތުގެ ތަފްސީރުގަ އިބްނު ކަޘީރު ރަޙިމަހުﷲ ފަދަ މުފައްސިރުން ވިދާޅުވަނީ، އެއީ އޭނާ ވިސްނާވެސް ނުގަންނަ ގޮތްގޮތަށް. އިނގޭތޯ؟ އޭނާ ހިތަށްވެސް ނާރާ މަގުމަގުން އޭނާޔަށް ރިޒުޤު ތަނަވަސްކޮށްދެއްވާ. އިނގޭތޯ؟ ހަމަ އެއާއެކު ހަމަ މި ސޫރަތުގެ އެހެން އާޔަތެއް ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، ومن يتق الله، ﷲ ތަޢާލާ ތަޤްވާވެރިވާ މީހާ، يجعل له من أمره يسرا، އޭނާގެ ކަންތައްތައް އޭނާ ލުއިކޮށްދެއްވާ. އިނގޭތޯ؟ ކިތައް މީހުންތޯ ދިރިއުޅުމުގަ ދަތިތަކާ ކުރިމަތިވުން. އިނގޭތޯ؟ ހަތަރު އުދަރެސް ފެނުޖެހި. ތަކެތި އަގުބޮޑުވެގެން. ވަޒީފާއެއް މި ލިބޭ އާމްދަނީ ދެކޮޅު ނުޖެހިގެން. އިނގޭތޯ؟ ކުރާ ޚަރަދާ ލިބޭ އެއްޗަކާ ދިމާ ނުވާވަރަށް އެ ވާހަކަ އަބަދު މި ދެކެވެނީ ދެއްތޯ؟ މުސާރަ ލިބޭތާ ދެތިން ދުވަސް ތެރޭގަ ހުސްވާ ވާހަކަ އަބަދުވެސް މި ދެކެވެނީ. އެކަމަކު އޭގަ ﷲ ތަޢާލާ ބަރަކާތް ލައްވައިފިނަމަ އަޅުގަނޑުމެންނަށް އެ އިތުރުވެގެން ދާނެ. އިނގޭތޯ؟ އެ ބަރަކާތް ލެއްވުމާ ރިޒުޤު ތަނަވަސްކޮށްދިނުމުގެ ސަބަބުތައް ގޮތް މި ދެކެވެނީ. އެއްކަމަކީ ނުވަތަ އެންމެ އަސާސީ ކަމަކީ ތަޤްވާވެރިކަން. އެހެންވެއްޖެ ކޮބާހެއްޔޭ ރިޒުޤު ތަނަވަސްކޮށްދެއްވަނިވި ތަޤްވާވެރިކަމަކީ؟ ވަރަށް ގިނަ މީހުން ބުނޭ އިނގޭތޯ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތަކުގަ ނުވަތަ ދަރުސްތަކުގަ ތަޤްވާވެރިކަމޭ، ތަޤްވާވެރިކަމޭ ކީމަކާ ތިމަންނަމެންނަކަށް ނޭނގެ. އެކަމަ އަސްލު ތަޤްވާވެރިކަން ވަރަށް ގިނަ ވަރަށް ބުނެވެސް ދެވޭ. ނިކަން އަޑުއައްސަވާ، ޢަލީ ރަޟިޔަﷲ ޢަންހު ތަޤްވާވެރިކަން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަމުން ވިދާޅުވަނީ ތަޤްވާވެރިކަމަކީ الخوف من الجليل. މަތިވެރިވަންތަ އިލާހުއަށް ބިރުވެތިވުމަށް. އެ އިލާހު ބިރުވެތިވުމަކީ އެ އިލާހު ނަހީކުރެއްވި ކަންކަމުން އެއްކިބާ. އިނގޭތޯ؟ އެ އިލާހުގެ ޢަޛާބަށް އަޅުގަނޑުމެންނަށް ކުރިމަތިވެދާނެތީ އެކަމަށް ކަންބޮޑުވެ އެ ޢަމަލުތަކުން ދުރުހެލިވުން. والعمل بالتنزيل، އެ އިލާހު ބާވާލެއްވި ފޮތާ އެއްގޮތަށް ޢަމަލު ކުރުމަށް. والرضا بالقليل، މަދު މިންވަރަށް ފުދުންތެރިވުމަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ދިވެހި އަނެއް ޝާއިރަކުވެސް ކިޔާފަވޭ ލިބޭ މިންވަރު ނިކަން ދަނެގެން. ވި ބޭނުންތައް ބަހާލައިގެން އުޅޭނަމޭ ފިކުރުކޮށްގެން މި ބޭޒާރު ވެސް ވާނެ. މިންވަރަށް، ލިބޭ މިންވަރު އެނގިގެން ފުދުންތެރިކަމާއެކު އުޅުން އެ ތަޤްވާވެރިކަމު ތެރެއަށް ހިމެނޭ ކަމެއް. އާދެ، އިޤްތިޞާދު. އެހެންވީމަ އެ ލިބޭ މިންވަރަށް ރުހުން، ﷲ ތަޢާލާގެ މިންވަރަށް ރުހުން، والاستعداد ليوم الرحيل، މި ދުނިޔެ ދޫކޮށްފަ ދާންޖެހޭ ދުވަހަށް ތައްޔާރުވުން. އިނގޭތޯ ވަރަށް ކުރުކޮށް މި ވިދާޅުވީ. އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު، އަނެއްކާ ޞަޙާބީ ވިދާޅުވަނީ، تقوى الله، ތަޤްވާވެރިކަމަކީ ވަރަށް ފަސޭހަކޮށް، أن يطاع فلا يعصى، ﷲ ތަޢާލާ ކިޔަމަންގަނެ އެ އިލާހު ނޫރެދުމެއް. އިނގޭތޯ މި ހަމަ ކުރުކޮށް ދަންނަވާނެ އެއީ އަސްލު ތަޤްވާވެރިކަމަކީ. އެ ތަޤްވާވެރި ވެއްޖެ ނަމަ، ރިޒުޤު ތަނަވަސް ވާނެ ކަމަށް ޤުރުއާންގެ ސުންނަތުން އެނގިގެންދޭ. ޝޭޚް، ތީ އެއް ސަބަބެއް ނޫންތޯ؟ ދެން މައިގަނޑު އަނެއް ސަބަބެއް ގޮތަށް އަނެއް ޝޭޚް ޒިކުރު ކުރެއްވި އިސްތިޣްފާރު ކުރުން. ކުރު ގޮތަކަށް އިސްތިޣްފާރު ކުރުން މި ޒިކުރު، އިސްތިޣްފާރު ކުރުމަކީ އިތުރުކޮށްދޭ ކަމެއް ގޮތަށް ކިހިނެއްތޯ؟ އާދެ، އެއްކަމަކީ އިސްތިޣްފާރު ކުރުމޭ ބުނީމަ އޭގެ ބަހުގެ މާނައަކީ ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުން. ނުވަތަ أستغفر الله، އެ އިސްތިޣްފާރު ކުރުން. ނުވަތަ أستغفر الله وأتوب إليه ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ގިނައިން ކިޔުއްވި ޛިކުރެއް. އިސްތިޣްފާރު ކުރުމުގެ ވާހަކަ ޤުރުއާންގަ އައިސް އޮންނައިރުގަ ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޤައުމަށް ބަޔާން ވިދާޅުވި ބަސްފުޅު ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ޢިބްރަތެއް ކަމުގަ ވަޙީ ކުރަން. ނޫޙުގެފާނު ވިދާޅުވި ކަމަށް ﷲ ތަޢާލާ ވަޙީ ކުރަން. އެކަލާނގެ ވިދާޅުވި، وقلت استغفروا ربكم. ތިމަން ދެންނެވީމޭ ތިޔަބައިމީހުންގެ ރައްބަށް ތިޔަބައިމީހުން އިސްތިޣްފާރު ކުރާށޭ. وقلت استغفروا ربكم إنه كان غفارا. އެ އިލާހު ގިނަގިނަ ފާފަ ފުއްސަވާ އިލާހު. ދެން އެއަށްފަހުގަ އިސްތިޣްފާރު ކުރީމަ ލިބޭ ފައިދާތައް ގެންނަވަނީ. އިނގޭތޯ އަޅުގަނޑު ކުރީގަ އެ ރިޒުޤުގެ ވާހަކައެއް ވެސް މި ވާހަކަ އިޝާރާތް ކުރިން، يرسل السماء عليكم مدرارا. އުޑުން ބޯކޮށް ވާރޭ ވެއްސަވޭ. އިސް މި ވާރޭގެ ވާހަކަ ދައްކަން ވިޔަސް، ރިޒުޤާ ވާރެއާ ގުޅިފަ ހުރި ވާހަކަ ދައްކަން ވިޔަސް، ވަރަށް ދިގުވާނެ. އެކަމަކު ހަމަ ކުޑަކުޑަ އެއްޗެއް ދަންނަވަން. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ވަށައިގެން މިއޮތީ ކަނޑު، ފެން. އިނގޭތޯ އަޅުގަނޑުމެންނަށް ވާރޭ ވެހިގެން ދެން ފެން އިތުރު ވާންގެން ރިޒުޤު ތަނަވަސް ވާނެ ސަބަބެއް މިއަކަށް ނުވިސްނިދާނެ. އިނގޭތޯ. އެކަމަކު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ މަސްވެރިކަމުގެ ޤައުމަކަށް ވީއިރުގަ ކަނޑުގެ ސަތުހުގެ ފިނިހޫނުމިން ހިފަހައްޓަދޭ އެއްޗެއް ވިއްސާރަ. އެ ވިއްސާރައިގެ ސަބަބުން އެންވެރިކަން ރަނގަޅުވެ، މަސްވެރިކަން ރަނގަޅުވެގެންދޭ. މި ހަމައެކަނި ރާއްޖެއާ ގުޅުވާލާއިރު އިނގޭތޯ. އެހެންވީމަ، ފާފަ ފުއްސެވުމަށް އެދި ގިނަގިނައިން ދުޢާ ކުރުމަކީ ރޯދި ބަރަކާތް އިތުރުކޮށްދޭ، އުޑުން ވާރޭ ވެއްސުން އިތުރުކޮށްދޭ، އަނބިދަރިންގަ ދެއްވުމާ މިކަންކަން ލައްވާ ކަމެއްކަމުގަ ނޫޙު ސޫރަތުގަ ވަނީ އަންގަވާފަ. ޝޭޚް، ދެން އަނެއް ތިންވަނަ ސަބަބަކަށް ޝޭޚް އޭރުގަ މި ޒިކުރު ކުރެއްވީ ރަޙިމު ގުޅުން ނުވަތަ ގާތްތިމާ ގުޅުން ބަދަހިކުރުން. ކިހިނެއްތޯ ގާތްތިމާ ގުޅުން ބަދަހިކޮށްގެން ރިޒުޤު ތަނަވަސްވަނީ؟ އާދެ، ހަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެމީހެއްގެ އުމުރު ދިގު ކުރެއްވުމަށާ ރިޒުޤު ތަނަވަސް ކޮށްދެއްވުމަށް އެދޭ މީހާ އޭނާގެ ރަޙިމުގެ ގުޅުން ޤާއިމް ކުރާށޭ. އެހެން ވިސްނާލައްވާ، އަޅުގަނޑުމެން ދީނުގަ މިހިރަ ލައްވާ ހުރި ސަބަބުތައް އެކަންކަމަށް ކިޔަމަން ގަތުމަކީ އަޅުގަނޑުމެންގެ ރިޒުޤު ތަނަވަސްކޮށްދިން ސަބަބުތަކެއް ގޮތުގަ މިވަނީ ލައްވާފަ. އިނގޭ، ރަޙިމުގެ ގުޅުން ޤާއިމް ކުރުމޭ ބުނީމަ އެއީ އެއްގޮތަކަސް އާއިލާ މީހަކު ކަމެއް ކޮށްދިނީތީ އަނެއް ކަމެއް ކޮށްދިނުމެއް ނޫން. އޭނާވެސް ތިމަންނަ ވަރަށް ރަނގަޅޭ، ތިމަންނަވެސް ރަނގަޅުވާނެ. އެހެނެއް ނޫން. އެއީ ހަމަ އާންމު އެންމެންނަށްވެސް އޮންނާނެ އުސޫލު. އިނގޭތޯ؟ މަގުމަތިން ދާ ނުދަންނަ މީހަކު އެހީތެރިވާނަމަ ވަރަށް ގާތްވާނެ. ގުޅުން ބާއްވާނަމަ ގުޅުން އޮންނާނެ. އެކަމް ގާތްތިމާގެ ގުޅުން ގާއިމް ކުރުމަކީ އޭނާ ގުޅުން ކަނޑާލުމުން ވެސް އަޅުގަނޑުމެން ގުޅުން ގާއިމް ކުރުން. އިނގޭތޯ؟ ގުޅުން ދެމެހެއްޓުން. އެހެންވީމަ، ސަލަފުއް ޞާލިޙުންގެ ޙަޔާތްތައް ބަލާލިޔަސް އެބޭކަލުން ރިޒުޤު ތަނަވަސްކޮށްދެއްވުމަށް އެދި ގާތްތިމާގެ ކަމުގެ ގުޅުން ގާއިމްކޮށް، އާއިލާ މީހުންގެ ހާލު ބަލާ ހައްދަވާ ކަމުގަ އެބަހުރި އައިސް. އިނގޭތޯ؟ ޝޭޚް، މި ރިޒުޤު ތަނަވަސްވުމުގެ ސަބަބުތަކުގެ ތެރޭގަ ތި ވިދާޅުވިން މި ރަޙިމު ގުޅުން ދެއްތޯ؟ ދެން ވަރަށް މުހިންމު ޕޮއިންޓެއް ކަންނޭނގެ ތި ފާހަގަކުރެއްވީ. މި ކޮންމެ ކަމެއް ކޮށްދޭތީކީ ނޫނޭ. ބައެއްފަހަރު ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އަޑުއިވޭ އަހަރެން ކީއްކުރަންހޭ އޭނައަށް ގުޅަންވީކީވެސް، އޭނަވެސް ގުޅާލަނީކީ ނޫނޭ. އެހެންނޫންތޯ؟ އެހެންވީމަ ތި ވިދާޅުވިހެން މީހަކު ގުޅިޔަސް ނުގުޅިޔަސް ތިމަން ގުޅާލާފަ ބުނެލުން އެހެންނޫންތޯ؟ އެއީ ރަޙިމު ގުޅުން ތެރެއިން ވާނެ ކަމެއް ދެއްތޯ؟ އާދެ، އިސާ ހަމަ ވަރަށް ގިނައިން އަޑުއިވޭ ބަހެއް ތި ހަމަ. ތިމަންނަ އެންމެ ފަހުން ވެސް ގުޅީ. އޭނައެއް ނުގުޅޭ. މި ހަމަ މި ދަންނަވަނީ އެއްބަނޑު އެއްބަފާ ކުދިންގެ ވާހަކަ އިނގޭތޯ. މި ހަމަ އާއިލާ ތެރޭ އަބަދުވެސް އިވޭ ބަހެއް. އަޅުގަނޑުމެން އަނެކާޔަށް ގުޅުމުގަ މިއޮތީ އަޅުގަނޑުމެންނަށް އޭގެ ފައިދާ. އަޅުގަނޑު މި ދައްކަނީ ރިޒުޤު ތަނަވަސްކޮށްދެއްވާ ސަބަބަކީ. ރޯދި ބަރަކާތް އިތުރު ކޮށްދެއްވާ. އިނގޭތޯ؟ އެހެންވީމަ އެކަންކަން އެދޭނަމަ އަޅުގަނޑުމެން އަސްލު އެ ގުޅުން ގާއިމް ކުރަން. އެހެން ނޫންނަމަ ހަމަ މަގުމަތިން ދިމާވާ އާއިލީ ގުޅުމެއް ނެތް ނުވެސް ދަންނަ މީހަކަށް، އެހެން ގައުމެއްގެ މީހަކަށް ވެސް އޭނަ ގުޅާ ޚަބަރު ބަލާ ވާހަކަ ދައްކަންޏާ ގުޅުން ބަދަހިވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ވެރި ރައްބު އަމުރު ކުރެއްވީތީވެ، އަޅުގަނޑުމެން އެ އިލާހަށް ކިޔަމަންތެރިވުމަށް އަޅުގަނޑުމެންގެ ރިޒުޤު ތަނަވަސްކޮށްދެއްވުން ސަބަބުތައް ތެރޭ މި ހިމެނެނީ އާއިލީ ގުޅުން ދެމެހެއްޓުން. އެހެންވެ ވިސްނާލައްވާ މިހިރަ ކަންކަން ﷲ އަށް ކިޔަމަންތެރިވުން. އިނގޭތޯ؟ ފާފަ ފުއްސެވުން އެދި ދުޢާ. ތަޤްވާވެރިވުން. ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުން. އިސްތިޣްފާރު ކުރުން. އިސްތިޣްފާރު ކުރުން ވެސް ހުންނާނެ ދެއްތޯ ވަރަށް ގިނަ ޞީޣާތައް. ހަމައެކަނި އަސްތަޣްފިރުﷲ، އަސްތަޣްފިރުﷲ އެކަންޏެއް ނޫން ދެއްތޯ؟ ވަރަށް ގިނަ، ވަރަށް މިސާލަކަށް އަޅުގަނޑު އަޑު ސައްޔިދުލް އިސްތިޣްފާރަކީ އަޑު ހެނދުނާ ހަވީރު ދުޢާތަކުގެ ތެރޭ ހިމެނޭ. اللهم أنت ربي لا إله إلا أنت. އެއީ ދެއްތޯ؟ އާދެ. ވަރަށް ގިނަ ބޭފުޅުން ހިތުދަސް ވެސް ވާނެ ކަންނޭނގެ. ދެން އެ ދުޢާ ވެސް ދިގުކޮށް ކިޔާދޭން މި ވަގުތު ވަގުތެއް ނެތް. އެކަމަކު ސައްޔިދުލް އިސްތިޣްފާރު އެދިލައްވާ ބޭފުޅަކު ހެނދުނާ ހަވީރުގެ ދުޢާ ކިޔުއްވާނަމަ ފެންނާނެ ދުޢާ. އިނގޭތޯ؟ މިސާލަކަށް ޙިޞްނުލް މުސްލިމް ފަދަ ފޮތްތަކުގައި ވެސް، މުސްލިމުންގެ މުއުމިނުންގެ ކިއްލާ ފަދަ ފޮތްތަކުގައި ވެސް ތަރުޖަމާ ވެސް ކުރެވިފަ އެބަހުރި. އެ اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك. މިހެން ގޮސް އެ ދުޢާ އޮތީ. އެހެންވީމަ އެންމެ ފަސޭހައިން ހަމަ ކުރެވިދާނެ ދުޢާ އިސްތިޣްފާރު ކުރުމަކީ. ޝޭޚް، ހަމަ މި ވަގުތުގެ ކުޑަތަންކަމުން އިނގޭތޯ ކިޔާ މައުޟޫޢެއްގެ އަނެއްހެން އެއްކޮށް އިންސާފު ކޮށްލުމަކީ ދަތި ކަމަކަށް ހަމަ މި ވަނީ އެހެންނޫންތޯ؟ އެހެން މިރޭސް ހަމަ އަޅުގަނޑު މި ޖެހެނީ ވަކިވެލަން. އާދެ، އެހެން ރެއެއްގަ އަނެއްކާވެސް އިތުރު މައުޟޫޢެއްގެ ތަންކޮޅެއް ތަފާތު މައުޟޫޢަކާއެކު އަނެއްކާވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ތިބޭފުޅުންނާ ވަކިވެލާނަން. ބާއްޖަވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.